일본 여행할 때 이 앱 하나만 깔고 가 길거리 식당 도전해보고 싶은데 단판이 온통 일본어라고요? 그럴 땐 플리토로 찍어보세요 불고기와 스테이크 전문? 와 맛있겠다 일본어로 주문 플리토 앱만 있으면 가능합니다 하고 싶은 말을 입력하면 일본어 음성도 들을 수 있고 발음 기호까지 보이니까 핵 유용합니다 물 좀 주세요 계산 부탁합니다 플리토 앱으로 일본 여행이 더 쉬워집니다 일본어 몰라도 걱정 마세요 해외여행 필수 앱 플리토